హాయ్ అండి. నేను కూరగాయలు తెచ్చుకున్నప్పుడు ఇలా సర్దుకుంటాను. ఇలా చేయడం వల్ల వెజిటబుల్స్ అన్ని 10 డేస్ వరకు ఫ్రెష్‌గా ఉంటాయి. వెజిటబుల్స్ కవర్‌లో పెడితే వాటర్ వచ్చేసి పాడైపోతాయి కదా! సో, నేను ఈ కాటన్ సంచుల్లో వేసుకుంటాను. ఇవి కొంచెం పలచగా ఉండడం వల్ల నేను డబల్ వేసి అందులో పెట్టుకుంటాను. ఆకుకూరలన్నీ పెట్టేశాక కరివేపాకుని ఇలా రెమ్మలతోనే ఉంచి ఇలాంటి ఫ్రిడ్జ్ ఆర్గనైజేషన్ బాక్స్‌లో వేసి పైన టిష్యూ వేసుకుంటే వాటర్ ఏమైనా వచ్చినా ఇది పీల్చేస్తుంది. కొత్తిమీర కూడా వేర్లు కట్ చేసి పెట్టుకుంటే ఫ్రెష్‌గా ఉంటుంది. ఫ్రూట్స్ అన్నిటిని ఒక బాస్కెట్లో వేసుకుంటాను. ఇంకా వెజిటబుల్స్ అన్నీ కూడా ఇలా సంచుల్లోనే వేసుకుంటాను. నిమ్మకాయలు, అల్లం మాత్రం ఈ ఫ్రిడ్జ్ బాక్సెస్లో టిష్యూ వేసి పెట్టుకుంటా. పచ్చిమిర్చి తొడిమెలు తీసేసి బాక్స్లో వేసుకుంటే 2 వీక్స్ వరకు ఫ్రెష్గా ఉంటాయి. ఇలా అన్నీ సర్దుకున్నాక టమాటాలు కూడా ఈ బాక్స్లోనే వేసుకుంటాను. మనం రెగ్యులర్గా యూజ్ చేసే కరివేపాకు, కొత్తిమీర, టమాటా, పచ్చిమిర్చి అన్నీ ఇలా వేసుకుంటే మనం తీసుకోవడానికి ఈజీగా ఉంటుంది. అన్నీ సర్దుకున్నాక వెజిటబుల్ బాస్కెట్లో ఫస్ట్ వెజిటబుల్స్ పెట్టేసి దానిపైన ఆకుకూరలు పెట్టి ఫ్రిడ్జ్లో పెట్టేస్తాను. వీడియో కనుక నచ్చినట్లయితే ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి.